关关雎鸠，在河之洲。窈窕淑女，君子好逑。 鬼！鬼！鬼！ 良心不良鬼变人，公道不公人变鬼。 张忠伯伯，听说房院里闹鬼，真叫人不得安宁啊。 不做亏心事，不怕鬼敲门，快请老夫人出来。 是。有请老夫人。忽听得丫鬟一声泣，我心惊胆战进院门。方月楼是老爷在世读书处，想不到现在又有读书声，难道是老爷阴魂来出现？我只得烧纸跪拜求安宁。爹爹亡故已两年，怎会留下自家人？恐怕是别处的野头鬼，躲到院里来藏身。不管他是鬼还是人，快随我跪拜求安宁。啊！哎呀，妈！ 妈！妹！ 哥哥。啊！哎，原来是二宝啊！ 哎呀，二哥，长大虽不像人，还要扮鬼来吓人。 哇！哇！ 哇耶！哇！大小姐。 老忠伯，沈郎在家中不宜久留，烦请忠伯相邀，今夜放他上京赴试。 是。忙听得，哎呀，老总管，我家大小姐约你二更在此相见。 这是真的吗？ 千真万确。 多谢总管。 少待。 小姐花间约二更，今晚话别赴考场。相公祖生在金陵是相家，从小跟爹读文章。哪知道上京前是楼空房，鸟啼花落秋池塘。再不见亲朋好友上门来，堂前燕飞往赴嘉量，没奈何啊，琴书一旦下衣裳，步行投亲到汧阳。哪知道岳母言病来婚约，小姐她将我藏在书楼上，半月来啊，寂寞空楼人作鬼。窃喜得熟读经书腹中藏。忽听得脚步声声响，羞怯怯，不觉沿路湿衣裳。 小姐若知家令，小生这厢有礼了。 不敢，这厢还礼。今且一阵盼见面，怎见面？难终之日，生生情。小姐，时已不早，请陈公子赶路要紧。小姐，保重。小姐。 菊香、梅香。 哎，老夫人。 快叫你二小姐下楼来见我。 官人，二小姐还在睡觉。 啊？哦，我个心肝宝贝睡着啦，那么扶我去见她。 是。救命啊！救命啊！救命啊！ 女儿，女儿，你怎么了？哎呀，救命啊！快去认错！二小姐被魔鬼缠身了。 哎呀，二小姐，二小姐， 这，哦，快叫张叔。 救命！救命！ 爸爸快来，爸爸快来！ 何事？老夫人何事？ 你二小姐被魔鬼缠身，快刺上一针。 哦，是。 哦啊！你想谋害皇后娘娘么？ 老夫人，滚！是，是。 哼！哎呀，女儿啊，你怎么啦？ 妈，方才我做了个梦，梦见女儿做皇后娘娘啦。 啊，皇后娘娘？ 妈，你听我讲，你听我讲。妈妈，你快把耳朵拉拉长，听我把美梦细细讲。讲，你我二人各自里乱糟糕，当时冷宫永世不能见太阳。 哼，一定是这个贱人在皇帝面前告了我们的状。 妈，妈妈呀，早上是把我俩的好妹，你一定要当着我面将她打。 哼，这个死贱人是应该好好的教训教训她。哎，她来了。 当先继母严相禀，雪里寒梅自不言。 哟，到底是千金小姐嘛。 拜见母亲。 你眼里还有我这个母亲吗？ 女儿不敢。 我来问你，那件事你到底答不答应？ 什么事？ 那，耶，前世郎家有家财，人有人才，你要是嫁过去啊，享不尽的荣华富贵。 妈，妈，既然这样好，为什么不把女儿我嫁过去呢？ 哎呀，女儿啊， 啊？ 那个钱四郎比你死去的爹爹还要大上20岁，你要啊？ 原来是个老头子。 这件事就这样说定啦。 哎呀，姐姐啊，妈给你找了这么好的人家，你不去，我还言传呢。 妹妹喜欢就去呀。 啊，我怎么能嫁这老头子嘛？妈！ 哼，这件事我轮不着侬来做主嘞。 女儿绝不做负你之人。 你嫁也要嫁，不嫁也要嫁。 母亲啊！ 提起那个死去的爹爹来了。 女儿嫁的是寒松子妹，不管那人生风浪多凶险，坚贞的志向难反悔。 大哥自从往两次飞，你再人不嫁就嫁穷鬼，钱四郎家有金银似流水。你那个穷鬼啊，澡堂里挑不出一桌子的灰。 钱四郎再富不爱，陈公子再穷愿相随。人生总有穷与富，你岂凭爱富理太亏。 好，老娘吃的是胎里素，侬尽管讲我是岂凭爱富。你休想讨饭棍子成婚配，我要你毛竹板子来显显威。 哎呀，万望母亲原谅。 哼，什么原谅不原谅的？今朝老娘倒要看看，是我个板子硬，哎呀，还是侬个只贱货个骨头硬！眼宝啊，呀，眼宝哎，哦哟，不晓得又跑到啥个地方去哉。眼宝哎，我个眼爹爹哎。 哎，哎。伯啊，我真的要做起娘个爹爹来哉呀。伯伯啊，听娘讲，我说拨家法去逃出来。打！勿是打侬，打梅。 梅。 梅娃。 娃。 哎。 打。打。 打！哎呀，哎呀呀，哎，妈！哎呀，打！哎呦。 伯伯啊，搿个么是侬自家爹爹亲亲阿妹呀，打搿个梅，搿个梅娃。 梅。好。 哎呀，梅娃。 好。 哎呀，二哥，他骂你是个野杂种、土油饼，还不叫你饭吃，不叫你水喝，还要把你赶出府去，冻死饿死。 哦，娃。 打。 娃。 打。 娃。 哥哥。哎呦， 哎呦，宝贝，宝贝。你这个死贱人，在老娘面前，竟敢哭起你那死去的爹娘来了！哼，我再来问你，这穷亲到底退不退？这钱家究竟配不配？ 穷婚死不退，钱家死不配。 啊？ 纵然筋断骨碎，我此子不为。 先配！ 宝宝，你再与我狠狠地打！ 打！哎呀呀 呀呀！宝宝哎，勿是打搿个妹，打搿个妹。 好！ 哇！ 哇！ 哦哟，这个弄勿灵清了，真是。 哇！ 妈，外面锣鼓喧天，我去看看。 哎， 哇！哇！哇！ 哎哟，搿老娘，侪勿在钱子浪来待人啦？哎呀，搿只钱虎还勿答应嘞，哪个办法啦？哎哟，这。菊香、梅香。 哎，老夫人， 老夫人，把这个贱人关到望月楼前去盘问。 老夫人，不是。 大小姐，大小姐。 母亲，母亲。 说不定好派用场哦。哎哟，田四郎，田四郎，侬啦，真当是烧水等好物事等勿着哉啦。哎呀， 哎呀，妈，妈，不好了，不好了啊！ 啥个事体啦？ 妈哎，想不到灶里飞出了金凤凰，穷书生一朝变成了状元郎。啊？关于我有无子少爷了，今日里这桩事真收场。哎，哎呀，妈哎！ 哎哟，这么那个白白，这那个白白了。哦，我还是叫你姐姐梳妆打扮，快快上轿。 哎，妈，不能去，不能去呀。 为啥不能去啊？ 哎呀，妈，你想啊，我们平时里打他骂他，他还会放过我们吗？ 哎哟，对个，哎哟，那么到早哉，那么要死哉，哎呀，到早哉，真那个白白啦。 妈，你看女儿我长得可漂亮么？ 哎哟，我个女儿嘛，当然是生得漂亮个了。 我与姐姐长得可像？ 哎哟，人家啦，都那是一对姊妹花，双胞胎一样个了。 啊？ 啊？ 既然这样，那你为什么不提亲手女儿我想一想呢？ 想什么？ 妈，来。 我个阿囡啦，真是生得一颗七窍玲珑心，聪明透顶啦！哎，耶，不对哦，要是搿件事，拨搿只贱货晓得了，哪个办法啦？ 这， 哎呀， 妈，来。 人家闲话讲得好呀，无毒不丈夫，最毒妇人心。今朝啦，依我看，最毒不算我张三子。哦，女儿，这个说不定好派用场哦。 哎呀，你真是我的好妈妈。 快去准备准备。 哎。 老夫人，哈哈哈哈哈！老夫人，哈哈哈哈！老夫人，老夫人，恭喜老夫人，贺喜老夫人。 哎哟，老总管，侬侪会得做人啊？晓得我个女婿老倌得中头名状元哉，还少不了侬个好处个。 老夫人，如今姑爷得中高官，车马千来千里迎娶，理该叫大小姐进京成亲才是啊。 哼，搿件事轮不着侬做主来。 老夫人，老奴我有几句话，不知当讲不当讲。 该讲的讲，不该讲的不要讲。 当讲的老奴讲，不当讲的老奴一句也不讲。老夫人。人家婚姻是老爷定，上至于光宗结联姻，今日里车马千里来迎亲，怎能够以美待己做新人？大小姐不与前家官，理该是上至进京去成亲，跪呀跳马要上路，对不起老爷在天灵。 侬搿只老狗，侬啦，正当是多盖棉被，多吃白面，10杯酒，要么老早好死哉。滚！ 是，是，哎。 老东西。啊，宝宝啊，宝宝。宝宝啊，俺望月楼高头有鬼，侬晓得啊？ 哦，鬼。 哎，侬听娘说啊，侬啦，去扫掉望月楼，鬼嘛就逃坏哉。 鬼。 那，那，我晓得侬怕个呀。 大。 哦，胆子大个。 大。 好个，好个。搿侬听娘讲啊，侬日里向么勿要去扫，但等夜半三更再去扫。哎，哎，侬记牢，只要扫掉望月楼，宝宝就可喝喜酒。 酒。 哎。 酒啊。 哎。 扫。 扫。 扫。扫。扫。 哼，宁可扫掉一座楼，也不让祸根死上楼。莫非告状了？只因继母不贤，她将我硬硬逼嫁与钱四郎，是我不允，她就将我关在这望月楼上。 你死贱人！哎呦，贤婿啊，随我来！哎呦，宝贝贤婿啊，来，来！ 孙啊！孙啊！ 大小姐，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 喜事，喜事， 喜事何来？ 姑爷他得中了。 得中了？ 对呀，还封为户部侍郎，即日前来迎娶。 即日前来迎娶吗？ 正是。 呀，我真是鸿雁带得西西归，窗外群星放灯彩，我心跳寒意心酸嘞。 但这是，但这是崔家营的是二小姐。 你待怎讲？ 大小姐有所未知，恨这二小姐厚颜无耻，与老夫人相成一计，要卖掉季家，进京与姑爷成亲。大小姐，大小姐。 果然世上人心险，哪有这样的娘和妹啊？卖掉季家放严嵩，哪有这样的成婚配？不管长成短，所以谁我更悲，苏柳苏我笼中鸟，身陷绝境难挽回，还不如一死了残生，阎王殿上见冤魂。 大小姐，大小姐，死不得！大小姐，大小姐，大小姐，你千万死不得呀！你若一死，何人欢笑，何人伤悲？何人高兴，何人流泪？你若一死，怎能对得起早死的老爷夫人呐？ 爹爹，母亲。 大小姐，你若死了，怎能对得起从小养你、疼你的掌中我啊？大小姐，你不能死啊！ 我身陷绝境，何以逢生？ 这，大小姐，他们进京，我们也进京，找到姑爷，说明真情啊！来，起来。大小姐，老夫人他们从陆路进京，待老奴我去雇只船来，我们从水路进京，你看可好？好，你等着，老奴我马上就去。 老总管，你要快去快回呀！ 大小姐，你等着，老奴我去去就来啊。 走，走。 何来红光映窗前？哦呀！破船船上来待。哎呀，不好，这里起火了！老总管！哎呀！团团烈火将我围。下去，我要活下去，我要活下去。冒险焦虑去闯天。 说，说。 大小姐。断桥残瓦一飘零，月落半掩照孤魂。我孤船归来蝼蚁塔，可怜长子丧了命。为什么好花偏遭风雨打，恶人偏遇好名誉？月落西湖是乞巧，大小姐你托个梦来说分明。两川之间遭天伤，列表老奴一片心。大小姐。二哥，二哥，二哥。大小姐，大小姐，大小姐，大小姐！ 老总包， 直到你深夜烈火照不已，却原来眼光救你石洞来藏身。真诚心看你容颜憔悴难辨认，大小姐， 哎呦，为什么站立不稳，血染衣襟？ 老总包， 大小姐。 玉漏半夜起火星，深夜烈火照不已。我纵身跳楼求活命，多亏了眼光救我来藏身。这烈火是寂寞独起心头起，眼光他无辜成了放火人。 你，不过，妹不怪你。 但只是跳楼伤腿伤筋，如今是两腿受伤不难医。 哪来的喜事？ 这是他们要即刻进京去了。 天哪！ 大小姐，这便如何是好啊？二哥，二哥，你做什么？ 抓光脚。 二哥，你一个人是对他们不过的呀。 天哪！ 大小姐。 只觉得疼痛阵阵实难忍，喜悦声声耳边闻啊。我要将他们，将他们，将他们， 大小姐。 我要赴京城，赴京城，赴京城啊！ 大小姐，大小姐啊，这如何是好啊？ 老总包， 大小姐啊。 别！别！ 二哥，你是说要背妹上京？ 别！ 二哥，你可知道，京都乃是千山万水，路远迢迢。你们路上又无吃的，怎能上得了二哥，你是说，表妹一路乞讨上京吗？ 错。 真是好二哥。 哈，他怎么自己就去红巾了？ 郎君。 啊，夫人，下官这厢。有礼了。 王二爷。 夫人，今日你我成婚之日，因何不见长老恩公一同来京呢？ 哪个长老恩公啊？哦，你说的是老张总吧？他因年老体弱，不愿离开家里，因此没有来。 哦，原来如此。啊，夫人，下官先敬你一杯。 怎么，交杯酒不是夫妻同饮的么？怎么先敬我一杯？莫非我露出了马脚不成？ 夫人呐。 郎君。 若不是你坚贞不二让我共养，哪有这旁人把你心事想？ 哎呀呀，他把话语怎言讲，吓得我冷汗湿衣裳。 杯酒称心共进奉上，谢夫人情义重，永世不忘。 我真想两眼翻看不见了。要趁着没有穿衣长纱裳，骑在府上我怕风，管他来什么刀，我出什么枪。 夫人，请坐。 郎君请。 夫人，夫人啊！想不到人定赛罗双亲房，人情之薄冷似霜，穷人到此梦怕夜，我只得阔别黄昏到未央。 郎君。 夫人。郎君，寂寞不言多怨了。他不给你家贫赶出门墙，我虽读书少，力气轻伤，为郎君我哭光了泪水。哭断了肠。 夫人，不愧是名门闺阁有教养，义重多情似无双。不愧你名人把我葬，唐月楼中把身藏，三更灯火五更鸡，奋发读书10千姐心相印。明朝中送一送人送文章。 原来如此，莫怪家中常闹鬼，原来是姐姐我把他藏。我到底是我担子上，东边是到西方。 夫人。 郎君。 昔日里房月楼中人作鬼， 今日里天子门生上冤。 昔日里鸳鸯常照负心郎， 今日里荣华富贵没有旁。 是夫人大也大得好心肠，才有这冬去春来百花香。 他一向来了石龙在水中，我还需再用功夫观一趟。 好，夫人，你又怎么了？ 郎君，提起往事，眼泪直往肚里淌，恨继母逼我另嫁夫家郎。 你怎么未把此事对我讲？ 怎么？姐姐没对他说过，是我说漏了嘴？是啊，怎能够叫你伤心不高兴？郎君，我与你天老地老。 哎，夫人，你讲错了，乃是天荒地老。 哎呀，对对对对对，是天荒地老。我与你天荒地老情长短，是不双三角的哦，今晚。 他怎么语无伦次，又是疯的样啊？ 原谅我得罪郎君心上狂。看起来还有一操心上，我要在你问真理将他想。问夫君，生于山寨，可曾带身上？我今夜是非谁不想？ 哦，夫人并非做梦。喏喏喏，山寨在此。 玉山在镜头中，请。 请。 啊，夫人，同窗好友都在前厅饮酒，我去敬酒一叙，即刻就回。 郎君请便。送郎君。慢些点路，慢些点路，慢些点路，慢些点路。是谁呀？是谁呀？有声无声，我心发慌。哎呀，不好，定是姐姐的鬼魂来找我来了。哎呀，姐姐，姐姐饶命，姐姐饶命， 姐姐饶命，姐姐饶命，姐姐饶命！ 啊，原来是你这个人，看我不抽你的筋，剥你的皮！ 啊！请哥哥放下我陕西路口，他还是埋头走，不肯停留。这都是继母娘心肠狠透，害得我兄妹俩天涯漂流。又走上羊肠道，山高坡陡。哥哥。浮桥边，攀藤路。哥哥，小心。哎呀，哥哥！对我难追，哥哥，当心了。好哥哥，你让我慢慢地爬走，迈不远连累你，同掉深沟。如果我命该绝，天公不救，我纵然死活在万年皆休。哥哥。哥哥，好哥哥泪满面，死不开口，反将我紧紧背，步步把人留。哥哥，你要小心了。孤身进翻去的心情太多，好哥哥气喘喘，紧锁眉头。哥哥，哥哥，只觉得我火烧身，哥上结局。哥哥，哥哥，快，这边有野果。哥哥。哥哥，这是苦的，不能吃呀。哥哥，快，那边还有，那边还有野果。哥哥，你要当心。哥哥，哥哥，那，哎呀。哥哥，你快吃吧。 慢吃，慢吃。 总算是人参果，我难下咽。红日西山是个深夜，寒鸦鸟子打林头，飞鸟归家返归巢，我却无家走荒丘，前无村庄后无店，夜晚无人亦无舟。忽听得狼嗷嘶哭在草丛中。不好，哥哥，啊？有狼来了。哦，哦，有狼来了。哥哥，哎呀，哥哥，哥哥，你快走呀！哥哥，你快走呀！金文亭坊间的新月似钩，风刀霜剑难承受。但不知已到了哪月哪昼。兄妹俩如同铁壁也。哥哥。哥哥，当心！哥哥，当心了！哥哥，当心了！我定要唱，定要接公子到。是拼着老命，为了大小姐，打起精神，赶路要紧。老了，走不动了。哎呀，不对！老奴我走不动路，不知大小姐与二哥他们走的是哪一条大路，老奴我也追赶不上了。也罢，拼着老命，赶路要紧。披上吧。 娘！娘！ 我的傻哥哥。 我看来。啊，妈，你不是说那贱人未死？怎么，倒变成与那个告状来了？ 啊，还没有死？ 对呀。 怎么办？哎呀，怎么办呢？这， 妈，来。家院。 夫人。 到前面有一呆男蠢女带来见我。 是。 哎呀，钱大人啊，钱大人，你真是我府上的活菩萨，万望保佑于我啊！ 禀夫人，呆男蠢女带到。 家院，你可知道她是你的舅老爷姨奶奶？ 哎，这，啊，小人该死，啊，小人该死啊！ 快快有请。 是，有请，有请。是姐姐来了吗？哎呀，是姐姐来了吗？姐姐，哎， 我， 来人呐！ 我， 与我绑下了。 慢，慢， 想不到今天我又落在你的手里，你绑了二哥，你索性将我也一起绑了吧。 下去。 是。 哥哥， 慢。 哥哥， 哎呀，不要害怕。姐姐，你真是委屈死妹妹了。姐姐呀。想不到今日能见面，我愿将目光还此生，双规俱开我俱原谅，从今后个个姐妹一条心。姐姐，你就原谅妹妹，你就原谅妹妹吧。啊，姐姐，看你们风尘仆仆的，我去拿衣裳来。 妹，我。 哥哥，但愿她有悔过之心。 我。 哎呀，大小姐， 大小姐， 大小姐。 梅香、菊香，是你们呀，你们可好吗？ 哎呀，好，吃得有穿得有。姐姐，先换衣裳吧。 哦，我一路风尘，待我还是沐浴再更衣吧。 对对对对，姐姐说得对，那么就请二哥先换啊。 真好。 妹，我。 梅香、菊香，哎，摆酒设宴，与我姐姐洗尘。 是。姐。 哥哥。 姐。 哥哥。 姐姐，请上座。 我们不饿。 妹。妹。姐，姐。 梅香，下去。 妹，姐。 姐姐，让小妹来先敬你一杯哟。姐姐呀，姐姐道声今日来，我欢天喜地笑双眉，这是有才就的佳美，姐姐暖暖身子喝一杯。 从来不尝酒滋味，只得勉强饮一杯。只是我今日不能醉，有许多事情待安排。啊，妹妹。 姐姐。 我的酒入口就要醉，原谅我以茶代酒陪妹妹。 姐姐，哎，哎呀。 姐。 姐姐，你虽喝了这一杯，小妹我就不敬你第二杯了。 哎，哥哥在饮不是一样的吗？ 梅香、菊香。 哎，小姐。哎，小姐。 大小姐说是不饮了此杯。你们就不要与我起来了。 二小姐。大小姐。 这倒难了。起来，我喝，我喝。 啊！啊！啊！哥哥，哥哥，啊！啊，哥哥，啊，哥哥，哥哥，啊，啊！啊！哥哥！我的好哥哥啊！这酒中有毒。 哎呀，姐姐，你没有喝酒，怎么说起酒话来了？ 这酒中有毒。 那一定是你下的。 你好狠毒呀！你菩萨面孔恶心光，蛇蝎心肠蜜糖口，我忘记了我有亲人来相留，你冒名代替，把姐夫转，是在说啥黄月楼，是在岸上设计猪头酒。好个姑父姑把命丢，你做贼心虚杀人灭口。你杀兄害姐，含血喷人，无中生有，反咬一口。我与你约要罢休，也难罢休。 哼！说什么事情难罢休，你就是想留也难留。说什么冒名代替假，陈光祖从小与我结了冤仇。 你话不至此颠倒黑白。 呸！你就是颠倒黑白脸皮厚，丈夫哪有这贱女人？谁知你姓张，姓李，说鸡说狗，是那块石头缝里冒出来的死丫头。你利用一个真美酒，冒认我夫人有理由，这真是喇嘛想却天鹅肉。找死的鬼，我把灯火来投。 我是你姐姐呀。 哼，你无中生有。 你毒死一个。 我要将你追究。 你欠了我财。 良心毁了狗。 你指鹿为马。 你变马为驴。 我要告冤状。 我要告御状。 告冤状。 告御状。 是。哦！ 走呀，去告状呐！哼！ 啊，这。地高头个，好像是一个元宝嘛。宝宝啊，宝宝啊，宝宝，元宝！啊！哎呀，我个元宝！女儿，侬那个良心讲好了，伊是侬个阿哥呀，侬哪个拨侬个阿哥都害死哉呀？ 妈，元宝他是喝下了那贱人下的毒。 啊？ 哎呀，他怎么了？看来是我方才无意之中刺中他的要穴了。 哦？那就不会睡着啦。 耶，妈， 他还有双手会睡着。 哎呀，怎么办？哎呀，怎么办？ 女儿， 啊？ 不要紧，索性一不做二不休，将他的双手扼断，叫他口哑难喊冤，手断难伸偿，脚残难行走，再将他关上黑牢，永无出头之日。命接骨人上堂。 接骨人上堂。 可以上。啊？这位女犯的模样，为何与我夫人如此相像啊？原来是个哑女。哎呀，既是哑女又无状纸，此案如何审啊？ 这，啊，大清官逃到这里来了。哎呀，老爷，你要与我做主啊！ 夫人，你认识他？ 认识，此人乃是扬州刁妇，只因容貌与我长得十分相像，他进到府上偷盗金银，被外公发现，他便用毒酒害死外公。这是外公的帽子，上面还沾有毒酒。 竟有这等事来。他虽然蓬头垢面非凶相，却为何装聋作哑诉冤枉？他为何贼子是罪中到手 掌？是苦肉计儿是中伤。 夫人啊，王法无情不能乱讲。 老爷，这是钱大人的状子，请老爷过目。 扬州刁妇冒充官亲，杀人灭口，嫁祸于人，查清属实，当判斩刑。 哼！定要严惩这恶婆娘。 钱大人既然已判定，岂容恶人逃法网？来呀！ 有。 将这女犯暂且下监，待等案情审清之后，再行定夺。 是。大小姐，大小姐，你咋的？大小姐，大小姐，大小姐，冤枉，冤枉啊！大人，冤枉，冤枉！堂下何人叫冤？ 老奴张忠。 张忠。啊！老恩公，果真是你！ 姑爷，冤枉，冤枉！ 老恩公，不要心急，有冤枉慢慢讲来。 哦，姑爷，老奴我没有冤枉，我家大小姐，我家大小姐冤枉。 哎呀，大小姐她不是在这里吗？ 不，她不是大小姐，她是二小姐，方才绑下去的，才是我家大小姐呀，姑爷。 恩公，你此话怎讲？ 姑爷有所不知，恨这二小姐她厚颜无耻，心狠毒辣，又同老夫人相成一计，移花接木，盗得李强，卖得季家，进京与你成亲，将大小姐关在望月楼上，夜半深更，火烧害她一死。大小姐为保命，跳窗跌断双腿，是外公相救，千里百媚前来找你来的呀，姑爷。 此话当真？ 句句是实。 这可那个女犯为何是个哑女呀？ 啊！ 老奴才，你无言答对了吗？ 这，我家大小姐她怎会变成哑巴？这老奴我…… 恩公不要心急，来， 有。 将女犯押上来。 是。 大小姐，大小姐，是你吗？大小姐，大小姐，快，姑爷就在堂上，你快告诉他。大小姐，你怎么变成这个样子了？你快告诉姑爷，你怎么样了？姐，等着，姑爷请借银针一用。 要它何用？ 姑爷有所不知，我家大小姐是被人刺伤哑穴，有道是金针刺哑，银针可解。今日在公堂之上，老奴愿这条老命，这条老命前来担保，愿当堂一试。 啊，夫人，借你银针一用。苍天！天哪！我家大小姐她受尽千辛万苦，她又满腹冤屈，可怜她有手不能写，有口不能讲。应是在天灵的老爷夫人，你们看见了吗？你们一定要显灵，保佑老奴这一针下去，大小姐她能开口讲话。大小姐，不要害怕，老奴我救你来了，老奴我救你来了，救你来了。哦，大小姐，大小姐！ 老奴才竟敢在公堂之上害死人命，来呀！ 有。 将这老奴才与我绑下了。 是。 大小姐，大小姐，大小姐啊！ 冤枉！ 他是公堂的误杀真是我十指断，喉咙哑，冤沉沉，情戚戚，凄凄惨惨，恨无涯。大人啊，你可知害不死的恩亲跪堂下，多亏了梅菊荷香冒死救我到府衙。 老爷，夫人有事，我先回府去了啊。 且慢！案情尚未审清，你且一旁听事。你慢慢讲来。 慢慢讲，慢慢讲。大人，冤枉，冤枉呐！我与他同父异母同长大，认识到张家娘子在变成死冤家。他母女狼狈心狠毒，拆我良缘比邻家。哄骗爱姑少有留，我跳楼逃生走天涯。亏爱姑人臭心美，将我救，藏在石洞，暗暗送饭又送茶。爱姑背我上京来，谁知又被骗成他的呀。他假情假意假流泪，暗中却把毒药下。爱姑不应中毒死，他反面无情倒打一耙。金钗将我后子呀，这段日子受重大，我有口难喊冤，有手臂难抓。我纵然屈死黄泉路，阎王殿上要告他。听恩亲诉冤情，我来时雨下，字字血，句句泪，我心乱如麻。这潘子分明是假，指鹿为马。 难道是这双嘴 假？是我从身上来抢下。 可有人证？可有人证？ 人证到。 大人，见人证就是我与他，大小姐被逼变假遭打，张夫人抢下双嘴交与他， 爱姑句句中毒死，亲手下毒也是他。 还有那毒死毒死张夫人，同谋人，你给验证他。 哼呀！我既负错之冤，万人唾骂。前丫鬟藏匿册页，实可假。人证物证摆公堂。来呀！ 有。快将那凤冠霞帔来拔下。 是。 凤冠，凤冠，我的凤冠，凤冠。 娶妻再换也有凤冠。 在。说那同伴恶妇到公堂。 是。 两旁退下。恩亲，恩恒清你受苦了。哦，丫鬟，快扶夫人进内香汤没有更换衣裳。 是。 姑爷，多谢姑爷。 啊，恩公，恩公是我夫妻救命恩人，我也要认你为义父，不知意下如何？ 老身我受当不起。 爹爹在上，受孩儿一拜。 儿啊， 爹爹， 儿啊， 爹爹， 儿啊！哈哈哈哈！ 禀大人，恶婆娘带到。 带上堂来。 带上堂来。 是。 走。哎哟，侬拨我等等，等歇拨侬好果子吃。哎哟，我个严氏老倌啊，搿侬今朝叫我来有啥个事体啦？ 嘟！大胆恶婆，事到临头你还不从实招上？ 呀，我招啥东西啦？哎哟，严氏， 哎呦，妈， 你怎么了？ 事情穿帮了。 啊？搿么戏文也唱完哉。 来，有。将这恶婆娘打入死牢，秋后问责。 啊！哎呀，啊，老爷！ 哎，是老爷，哎，是老爷，哎呀，老爷，我要吓死了，我要吓死了。 有请夫人。夫人。 陈郎，二哥为我千里背影，一命身亡，我愿为他守孝一载。 夫人大义大德，光祖无不从命。来，备轿送夫人回府。夫人请。